차도 많고 관광버스 많이 와 있고 여기 텐트 치고 음식물도 많이 팔고 난리가 났네요 여기. 네, 눈엔남숲 가는 길입니다. 담배 많이 들었네요. 운전 사람 많아요. 바람이 엄청 많이 부네요. 오늘 너무 추워요 여기. 떨어진 낙엽이 너무 예쁘네요. 바람 때문에 낙엽이 많이 떨어졌어요. 아직 덜 들은 것도 있고 갑자기 추워져서 그러는지 아직 물들지 않는 나무들도 많고 물들기 전에 떨어지는 나무도 많아. 그래도 예쁘네요. 자, 구경하세요. 올해도 못 오신 분들을 위해서 오늘 오토바이 타고 여기까지 왔습니다. 오늘 날씨가 좋아서 하늘색과 눈엔남색이 잘 어울리네요. 숲이 굉장히 넓네요. 오늘 진짜 한번 와볼 만한 데입니다. 구경 잘 하셨습니까? 너무 추워서 소주를 찍었는데 다음에 따뜻한 날 다시 한번 와야 되겠네. 내년에도.
네, 감사합니다.